ป้องกายมาคู่คู่คนมาเด้อ ร้อนคนค่ะ เอาพอบ่ ได้ค่ะ สบายดีเด้อพี่น้อง ค่ะ สบายดีพี่น้อง สวัสดีเป็นมือกล้องนะคะ ไปต่อครับ นางให้มาตั้งแต่เที่ยงพี่น้องเอ้ย สบายดีพี่น้องเอ้ย นางสิล้มงัวพี่น้อง นึกว่านางสิล้มงัว บ่ได้แท้ งัวเป็ด งัวมีขน งัวลอยน้ำ งัวลอยน้ำได้ ลอยน้ำไม่จม เอาไม้เข้ามาได้ก่อน นะ เนี่ยคือว่าไม้ควม เพิ่นน่ะงง เพิ่นน่ะงงเนาะเว้า เฮาบ่ได้ฟังเมื่อกี้ งัวลอยน้ำคือหยัง เป็ด นี่ไง เป็ดมีขน โอ้ หมายถึงมันคืองัว เออ มันก็ฮ้อน จะต้องไปต้มน้ำมันเลยออกมา อุ๊ย ชุดที่กระซื้อสิ ชุดที่เด็ก เออ ลืมบอก ลืมบอกว่าเราใส่ชุดสีแดง เดี๋ยวพอพี่นนท์ให้เราใส่ชุดสีแดง อ๋อเหรอ นี่ เราคือหมูปะ เราคือใส่ แป๊บนึง เอาลงไปเอาโต๊ะเด้อ เก้าชุด เอาใส่ เอามาลา จะใส่ชุดสีแดงเด้อมื้อแลงนะ ครับ กับน้ำแข็งสามสอง สีแดงนี่บ่เห็นว่าอะไรกัน น้ำ ระวังเห็นหมาแล้วก็เอาโผล่ออกมา น้ำ 5 แพ็ค อย่าพาเว้าลืม นี่นะสิเฮ็ดเรียดแป้งค่ะ วันนี้วันพระด้วย เอา เอาเหรอ เอาเหรอ ไม่นะ เราแค่หลบขนนะ ไม่ เราก็ไม่ได้ทำอะไร หมากัดเนาะ เราก็ไม่ได้ทำอะไร ไม่ได้ทำอะไร เราก็เฉยๆอยู่ ไก่นะจับให้ อยู่ดีๆมันก็ตายเอง ไก่นะจับให้ อ้าว อบอ้าว อบอุ่น เฮ็ดปลวกออก เฮ็ดปลวกออก เออ ทางเฮาก็บ่ทันออกบ่ มันฝนบ่แห้ง ก็ซ้ำกันบ่แม่นบ่ เธอน้ำเธอน่ะ มันบ่ฮ้อน เธอบ่ต้มใหม่บ่ เตายังบ่ว่าง นี่ เอาจุ่มอีกก็ได้ ก็ได้แต่ซ้ำนี่แหละ ร้อนไป มันฮ้อนบ่ได้เนาะ ไปผู้ชายหยาบปานใดก็คือดึง ก็สิเคย คันบ่นางหวานคือยิ้มนี่ เอาสังเกตเบิ่งอาการเจ้านั่น คือสิ คุณพี่เด้อพี่น้อง คันว่าผัดสิคืออยู่ได้เนาะ ผู้ชายเนี่ยมันเป็นอะไรบ่ นะ ผู้ชายเฒ่าเลย แม่นบ่ คือเมียเธอน่ะ มากกับบริโลกนอน โลกนอนแป้งแง่ง นอนอยู่ห้องแอร์พุ้นนะพี่น้องเอ้ย ได้ มาแล้วก็จมฮ้อน นั่งกันมาแล้วว่ะ ค่ะ มึงน่ะนอนห้องแอร์ ฮ้อนหรือวะ เพื่อนนั่งบนไม่แอร์นั่งก็อยู่ได้ ก็แอร์ แอร์บ่ แออัด โอ้ก็บ้า เอานั่งห้องนั่งทั้งเทิงน่ะ แบบว่าเป็นบ่ได้อันนั้น บรรยากาศวังเวง ก็ห้องแอร์ไง แออัด ของฉันก็แออัดเหมือนกัน เข้าไปแล้ววังเวง บ่ได้ไปเบิ่ง บ่ฮ้อน แล้ว ลูกเต้ามาหลายเลยค่ะ ไม่ดีก็บ่ดีดอก ว่าบ่ดีก็ดีก็จักสิว่าแนวใด ได้กว่าเก่าเนาะ ลูกแล้วก็มีกำลังใจขึ้นมา แบบว่าคนป่วยเนาะ สิว่าจังใด ป่วยเนาะ คนป่วยนี่ ป่วย เฮาก็บ่ป่วยก็มีเส้นมาแล้วก็ยิ้มอยู่ บางคนบอกว่า มันเป็นเรื่องขึ้นดอกนะ ไปผู้ชายเช็ดนะ แม่นบ่ ยิ้มย้วยลูก เฮานี่มีข้อความเดียวเท่านั้นที่เฮาสิยิ้มนะ ว่า คุณได้รับเงินโอน ยิ้มเป้ย โอ้ บอกว่าแต่ละเดือนเขาเอาค่ะ ข้อความ BCL1 ทุกเดือนเลย ยิ้มบ่ฮุบ แบบชำระเงินแล้วนะ โอ้ยแม่ ลางเทื่อ ลางเทื่อบ่แม่นนะคะ มันหักก็มี มันแจ้งเตือนเข้ามา มันก็หักนำนะคะ วันนี้นางล้มเป็ดตั้ง 200 ตัวนะคะ โอ้ 200 ตัว เดือยมันนี่ มันนี่ บอกผิด เห็นบอกตัว เจ้าเขาจะเป็นคนหลอกลวงค่ะ มันก็เป็นแบบสี่เหลี่ยม หลอกลวงเขาก็บอกว่าทำชุดจับ หลอกลวงยังกับเป็ดสองโต เจ้าว่า 200 ตัว ฟาดโถ เห็นบ่ เจ้าเป็นคนที่หลอกลวง เงียบลงเลย โอ้ เอ้า เช็ดแล้ว มันเขาตีหัวกันหรือว่าอีเด้ ยังตีบรุมบรุม โอ้ยนี่ค่ะ เป็ดหน่อยค่ะ รอน้ำต้มก่อนหญิง รอทำไม ก็ดูสิมันซุยหุยอยู่เนี่ย เอาลองจุ่มมึงดูตัวนะคะ เพราะมันเกือกเอาตัวนี้ขนาด ตัวได้ก็เกือกคือกันนั่นไง ไผว่าเมืองลาวเศร้าแล้วแต่ไผสิว่า ก็มันก็แม่นหั่นล่ะ จบ มันก็แม่นน่ะนะ อย่าไปเถียงเขาถอน ต่อไหม บ่ได้ อุตส่าห์รอฟังก็ได้ บ่ได้ อยากกินอันที่มันเย็นๆ หวานๆ เลย ยังได้อยู่ ยิ้มแสง น้ำมาส่งหรอ จะขอปิดห้างก่อนจะโมง 3 4 โมง คัน 4 โมงอะทันอยู่นะ วันนี้นางเชิญแขก 200-300 โต๊ะก็ 900 โต๊ะก็ 900 ชุด คันปิด ไม่มีบัตรเชิญนะคะ มีแต่บัตรชวน ใครจะมาก็มาแล้วแต่ มีแต่บัตรทางแชท บางคนก็อาจจะมีเกิบหรือว่าบ่มีก็ได้ มาก็เบียร์จอกหนึ่งก็ได้พี่น้อง อุ้ย บ่ได้กินบ่ม่วนแท้ หานั่งกัน เจ้าของวันเกิดก็ใส่ชุดสีแดงแรงฤทธิ์ เอาไป โอ้ เจ้าของวันเกิดก็มาคือผีกระสือแท้คะ ฮะ น่าสิไปครัวเป็ดบ่ได้ชุดนี้นะ บอกปิดทางตับมึง มื้อนี้วันหยัง วันศีลไง เออ ก็วันมึงออกหากิน ก็มึงบ่ไปใช่ไหม ซ้ำพอ กูมาแล้วกูปวดเมื่อย กูออกไปเป่าก็ว่าหายแล้ว เอาพระเจ้ามื้อนี้วันหยัง พัดว่ามาดมกูอีกเลย เตรียมอะไรบ้างคะ มีลูกชงลูกชิ้นนะคะ คันสิกินผู้อื่นก็จังจะกระเตะกุมปาก มันเป็นจะกินมองได้กูนั่น บ่ได้ บ่ได้มี กับดมเอาก็พอ ผู้ไปกินอีเฒ่าพุ่น มันเฒ่าเลย จ้ะ เอาอะไร มันบ่แซ่บ เอาเหล้านะแม่ เหล้าพี่เหล้าน้องนะแม่ มาวันเกิดนะก็ได้ มาเจ้าค่ะ วันเกิดเด้อ มากินฟรีตู้ชิแตกแจกเมือ กูบ่ได้มากินอันนั้นดอก กูกะมากะ 3-4 โมงกะเมือ ประมาณนั้นเจ๊สิ กะเซ็ตข้าวผัดเนาะจ้ะค่ะ กะลูกชิ้นย่างเจ้าค่ะ ลูกชิ้นย่างเนาะจ้ะเนาะ ลูกชิ้นย่าง แล้วก็เป็นอันกุ้งแช่ปลาแดก นั่นคือธรรมดาเกินไปใช่ไหม กุ้งแช่น้ำปลาเนี่ยมันธรรมดาเกินไป นางจะทำกุ้งแช่ปลาแดกค่ะ ไปจะเมือ แล้วก็ข้าวผัดค่ะ ข้าวผัด กะเอาหัวกะหล่ำมาสองหัวเฮือนกอง แล้วก็เด็ดสะระแหน่มาเฮือน อันนี้ลูกชิ้นเนื้อหรือลูกชิ้นหยังคะ หมาหรือแมว อันนี้บ่ ซิมได้หรือเปล่า สิ้นขี้คันคาก ขี้คันคาก ข้าวนี่กับข้าวผัดนี่กับข้าวผัดแบบตุบตับได้พี่น้องเอ้ย แบบบ่นึ่งสุก นางว่ามันๆ ดี เอาสิเคี่ยวแบบมันๆ หน่อยนะคะ ขอลองซิมเบิ่งในเด้อจักไม้ นี่แหละกระทะนางสิบ้านก็แซลมอนนรกนี่แหละค่ะ เออ มันเป็นอันนี้บ่ ซ่อมไว้ค่ะ อันน้ำก้อนได้ค่ะ บ่ต้องซ่อมดอก สอบ เห็บหมามึงเหรอ เห็บหมามึงเหรอ เหี้ย จะไปใส่สีแดงงามๆ เด้อค่ะ ก็มันกันนั่นแหละ หัวนมข้น หมากับเห็บแมวนะคะ มันพวกเหี้ยมาขายเป็นเห็บ เห็บปลาลอยอยู่ จะได้ก็ไม่ใช่ นี่ไงเห็บหมา ขี้บอก เออ ลูกชิ้นจะฆ่าคอกู บ่แม่นว่าบ่ออก เจ๊แดงมา มันบ่มีอะไรหรอ เกิดมันมาแล้วแม่ มันไหนอยู่เลยจ้ะ อันผู้ชาย โอ้ย แมงมุนนี่กะ ทางใจเลย ฉันแนวมันสิได้หลายเด้อ กุ้งใส่น้ำปลา ใส่เกลือ ใส่น้ำปลา กะหล่ำ เจ้าสิใส่ใส่ กะหล่ำเอา กะหล่ำเอาประมาณจัก พวกว่ามีบัลลักกะหล่ำนะ จักสองหัว มี มันขายก๋วยเตี๋ยว เอาอย่างนั้นมึง คันบ่มีจุดลาดมันน่ะ เจ้าสิรับผิดชอบบ่คะนี่ ยังใส่บ่เบิด ฉันบ่เป็นคนสั่งเพิ่มนะจ๊ะ อีกแล้ว อีกแล้ว ไม่รับจ้า เบิ่งแน่นะว่าไปตลาดมื้อนี้ก็ไปเซ็นอันกุ้งอยู่ตลาดพู้น โทษโทษ สิไปจูดจังได๋ รู้ถึงไหนอายถึงนั่น เห็นบ่ แม่นบ่ ชื่ออำเจอำมาลากากี ใส่ยาแบบ เรียกใส่ยาให้เราซะ ไปเซ็นอัน ได้สิว่าจังได๋ กุ้งอยู่ตลาดสดเมืองสองคอนนะ เก่งบ่ ไปเฮ็ดให้คือเรา ไปพ้อคนรู้จัก เงินบ่พอยืมเขาอีกค่ะ 30 พัน โอ้เนาะ เจ้านี่ตั้งบ่เป็นตาคบอีหลีได้ นี่ ข้อยว่าอันนี้นะ ใช้ยายืมแล้ว หรือว่าใช้ยาเซ็นอีก ที่ฉันยืมน่ะ ฉันลองใจ ว่าเขาสิทวงบ่ บางเทื่อเขาก็ทวงอันออกสื่อ แม่นบ่ ค่ะ ถ้าเขาประจานจะค่อยจ่าย ทวงออกสื่อยังบ่จ่าย เฉย จักซั่นใดแหละ ว่างทางใจนำนาง สวยแล้วก็รวยมาก สุดท้ายเซ็นค่ะ ตกลงมันไม่นั่นเหรอ นางเฒ่าอ่ะ ไม่ลุกเหรอ มันลุกบ่ได้ เป็นอะไรสู มันเบิ่ง มันเบิ่ง ว่าสิดมก็บ่ได้ดม มันเป็นตาดมอยู่บ่ ฮะ มันสิบ่แง่นแต่งบ่ หึ มันสิบ่ได้กินจ้ะดอก แปะกินต้มเกียดต้มกว่า มื้อนี้น่ะ มาถ่าอันนั้นฉลองวันเกิดนำตั้งแต่เที่ยงพุ้นพี่น้องเอ้ย นางอะว่าให้มาแต่เที่ยงค่ะ นึกว่านางล้มวัวซั่นดอก มาผัดว่าล้มเป็ด ไปหาแจ๊สสายไฟไหม ทุกคนมาเฮ็ดตอนนี้ซะ มันสิค่ำเลยได้ ครับ ตอนนี้มันแดดเสีย ตกลงน่ะเชิญแขกน่ะจักร้อยมึงน่ะ เอาแต่พวกมีเงินได้เชิญมาก็ได้ แหน่ กูสิบ่ได้เมือซะบ่ซะ มีเงินก็เมือ อ่ะ อีเฒ่ามันก็บ่ได้ถือเงินมาพอกีบ เอาเมือพวกก็บ่ได้ถือมาคือกัน สวัสดีค่ะ สวัสดีจ้ะพี่น้อง เฮ็ดเอาได้ซะ เอาเมือ เมือปะ เซ็นเด้ มันจะมันยังไปเซ็น กุ้งมันก็ไปเซ็น เออ เซ็นผูกแขนนะบอก บ่ นี่กุ้งนี่มันเซ็นมาอยู่ตลาดปากช่อง เออ ไผสิเก่ง ไผสิเก่ง เซ็นได้ ไผสินาน คันคือเฮาเจ้าข่อยนี่จ้างเขาก็บ่ได้กล้าให้เซ็น เออ สิบ้าอันเอาอีหยังนำเฮา มาเป็นคนดังเลย เออ เซ็นได้เบิด ตะอุกอ่างข้างใจ คะ สัญญาครับตลาดสิคะ เออ นางใส่เสื้อสีดำ อันนั้นน่ะน้ำจิ้มมันนั่นเหรอ เห็นปะ เฮ้ย น้ำจิ้มไปเอาน้ำมันมาใส่มาอีก ในตู้นี่ อันน้ำจิ้มสามรส น้ำจิ้มซีฟู้ดน้ำปลา เค็มบ่ เค็ม เค็มอร่อยดีค่ะ พี่น้องค่ะ เดี๋ยวจะติดตามตอน ว่าดี ตอนค่ำๆค่ะ ว่าพวกนางจะเปิดอะไรยังไงตอนไหนนะคะ เค็มอีหลี ทางช่องจำอำมาลานะคะ ผู้ชุดอยู่บนบน ไปแล้วค่ะ เค็ม ใส่ยังอีก เค็มกับใส่น้ำปลาเนี่ยอีก บอกลงไป เค็มกัดลงแน่ เออ กูเชื่อมึง กูเชื่อมึง กูได้กิน กูก็เชื่อแล้ว ใส่ เค็มอีหลี ใส่เกลืออีกบ่